아들아, 항상 말하지만 감기 조심하고 음식 먹다가 살해 조심하고. 아, 또 잔소리. 알겠어. 아들, 목 안 좋으니까 여기 차 마셔. 네. 어떻게 2만원 나갔네. 제가 싫어하는 생강차라고 말씀하셨어야죠. 생강차가 목에 좋대. 2만원 감기 안 걸린 거에 투자한 거라 생각해. 야, 일로 와봐. 안녕. 무슨 일이야? 내가 오늘 향수 뿌렸는데 한번 맡아볼래? 갑자기? 그래. 후추후추 바보. 아, 내 돈. 오빠 오랜만에 먹나 맛있겠다. 그니까 추운데 뜨끈하게 먹고 몸 좀 녹여야지. 아우, 진짜 또 돈 나갔네. 국밥 2그릇 먹었네. 안 맵다 했는데 왜 이리 매운 건데? 그러게 맵긴 하네. 너도 했네. 난 그런 거 걱정 안 한다. 야, 너 돈 많어? 돈이 많은 게 아니고 빠져나갈 돈이 없어서 걱정이 없는 거야. 이것도 내가 사야겠네.